ឥឡូវសូមបងប្អូនស្ដាប់លោកសំអ្នកស៊ីក៏និយាយថ្ងៃនេះបើគិតមកដល់ម៉ោងនេះ1ម៉ោងរួចទៅហើយបាទគាត់សរសេរចំណងជើងបាទលក្ខខណ្ឌទីសម្រាប់ការត្រឡប់មកវិញរបស់ខ្ញុំប៉ុន្តែក្នុងការសរសេរនេះមិនមែនលោកសំអ្នកស៊ីអ្នកសរសេរទេបាទជាអ្នកជំនួយការជាអ្នកកាន់ភេករបស់គាត់បាទហើយគាត់សរសេរជាច្រើនប៉ុន្តែខ្ញុំយកម៉ោងថ្មីថ្មីនេះយកមកបកស្រាយអ្វីដែលលោកសំអ្នកស៊ីមើលចាំគាត់ឡើងបាញ់ឡើងទៅលើបាទឡើងបាញ់ឡើងទៅលើហើយបាទហើយបាញ់ឡើងទៅលើហើយបាទហើយបាទគាត់ស្លៀកពាក់វិញតាដែលដែលហ្នឹងឯងបាទដែលដែលហ្នឹងឯងពាក់អាវដែលឃើញតោះបាទឲ្យសូមបងប្អូនស្ដាប់លោកសំរាស៊ីគាត់និយាយថាម៉េចទាំងអស់គ្នាបាទជាលើកទី2នេះបាទម្ដងទៀតតែណាទេណាខុនសាងលុបបំរាមមិនឲ្យក្រុមហ៊ុនអាកាសចរដឹកខ្ញុំទៅប្រទេសកម្ពុជាពេលណាហ៊ុនសែនឈប់សម្លុតប្រជារាស្ត្រខ្មែរថាអ្នកណាមកទទួលសំណាក់ស៊ីនៅមានទុះខ្ញុំសុំតពីនៅឲ្យលើកបំរាមដើម្បីឲ្យយន្តហោះណាមួយដឹកខ្ញុំទៅដល់ប្រទេសកម្ពុជាទី1ហើយទី2ឲ្យហ៊ុនសែនឈប់សម្លុតប្រជារាស្ត្រខ្មែរបើអ្នកណាតើណាចេះលឿនម៉េះអឺអ្នកណាចង់មកទទួលខ្ញុំទួលតាមច្រកណាមួយលោកសំមែនស៊ីមិននឹងថាចង់និយាយអំពីអ្វីដែលគាត់អំនួតគាត់អំនួតគាត់ខំព្យាយាមដើម្បីឲ្យរដ្ឋាភិបាលឆ្លើយតបនឹងគាត់ប៉ុន្តែសម្បីតែខ្ញុំលេងក្នុងបណ្ដាញសង្គមនេះវាមានកម្រិតដែលត្រូវឆ្លើយតបជាច្រើនប៉ុន្តែគាត់ថាពេលខ្លះគាត់ជាអ្នកនយោបាយកំពុងតែអង្វររដ្ឋាភិបាលភាសានេះគាត់កំពុងតែអង្វររដ្ឋាភិបាលសូមលោកអត់មកគ្រូឲ្យខ្ញុំតើឲ្យខ្ញុំបានចូលស្រុកឲ្យខ្ញុំធ្វើអីក៏ធ្វើដែរណាភាសាអស់នេះបាទភាសារបស់គាត់និយាយហ្នឹងសំលោកអត់មកគ្រូជំរាបសួរបាទពេលណាហ៊ុនសែនឈប់សម្លុតប្រជារាស្ត្រខ្មែរថាអ្នកណាមកទទួលសថាអ្នកណាមកទៅគេបោះឆ្នោតរួចហើយលោកសំរងស៊ីនិយាយឲ្យវាខ្លីចេះទៅគេបោះឆ្នោតរួចហើយសេរីភាពក្នុងការចូលរួមបោះឆ្នោត2023នេះវាគ្រប់គ្រាន់ហើយការសម្រេចចិត្តរបស់ប្រជាពលរដ្ឋក្នុងការជ្រើសរើសមេដឹកនាំក្នុងការជ្រើសរើសមេដឹកនាំអាណត្តិទី7នឹងគេអត់ហាមឃាត់ទេឬមួយក៏លោកសំរងស៊ីអត់លុយជិះយន្តហោះឥឡូវនឹងមកចង់ទិញសម្បត្តិយន្តហោះជិះទៅក៏ជិះទៅចង់ដឹងមើលបើសិនជាលោកសំរងស៊ីចង់ដឹងច្បាស់ទិញសម្បត្តិយន្តហោះទៅមើលតើគេហាមឃាត់ឬអត់តែប៉ុណ្្នឹងទេទិញសម្បត្តិយន្តហោះសិនក្រុមហ៊ុនណាខ្លះដែលលោកសំរងស៊ីឯត្រូវជិះបាទប៉ុន្តែសូមកុំភ្លេចថាលោកសំរងស៊ីឯក្រុមហ៊ុនខ្លះពួកគេមិនចង់មានបញ្ហាជាមួយនឹងរាជរដ្ឋាភិបាលកម្ពុជាដែរព្រោះអីពួកគេថាទោះបីរាជរដ្ឋាភិបាលគេមិនហាមប្រាមក្រុមហ៊ុននឹងក៏ដោយក៏គេមិនចង់មានបញ្ហាជាមួយនឹងរាជរដ្ឋាភិបាលកម្ពុជាដោយសារអីដោយសាររាជរដ្ឋាភិបាលកម្ពុជាគេធ្វើត្រូវគេគិតអំពីចរន្តសេដ្ឋកិច្ចរវាងប្រទេសមួយទៅប្រទេសមួយបើគេរវល់តែគិតគូរអំពីលោកសំរងស៊ីឯហ្នឹងតើការងារដឹកនាំប្រទេសជាតិគិតអំពីវិជាពលរដ្ឋពេលណាទៅអាឡ័យតែខ្វាយខ្វល់លោកសំរងស៊ីឯងដែលគ្មានប្រយោជន៍ផងនោះក្នុងលក្ខណៈយើងមិនមែនជាសញ្ជាតិខ្មែរផងនោះហើយយើងបានធ្វើអីខ្លះស្នាដៃទុកដល់វិជាពលរដ្ឋចំនួនក្រោយឲ្យឃើញយើងអត់មានតសោះហើយយើងមិនមែនសញ្ជាតិខ្មែរទៅទៀតអ្វីដែលលោកសំរងស៊ីឯងធ្វើកន្លងមកនេះបង្ហាញថាឆន្ទៈរបស់លោកមិនមែនសញ្ជាតិខ្មែរទេអ្វីដែលលោកបាននិយាយគឺលោកមិនមែនជាសញ្ជាតិខ្មែរពិតប្រាកដទេព្រោះលោកបំផ្លាញនៃសមិទ្ធិផលរួមកន្លងមកនេះហើយលោកកំពុងតែបំផ្លាញនៃចលនាខ្មែរជាតិនិយមអំពីប្រជាជីកហ្វូណនដែលចូលនេះតទៅទៀតដែរបំផុសបំផុលគ្រប់សពបែបយ៉ាងអស់ពីនយោបាយទេបង្ហោះគ្រប់សពទាញលេចទាញកើតយកមកអស់ហើយដើម្បីបង្ហោះនៅក្នុងបណ្ដាញសង្គមខាងណាមកទទួលសំរងស៊ីនៅមានទុកខ្ញុំសុំតពីនៅឲ្យលើកបំរាមដើម្បីឲ្យយន្តហោះណាមួយដឹកខ្ញុំទៅដល់ប្រទេសកម្ពុជាទី1ហើយទី2ឲ្យហ៊ុនសែនឈប់សម្លុតប្រជារាស្ត្រខ្មែរបើអ្នកណាចង់មកទទួលសម្ដេចលោកហ៊ុនសែនគាត់អត់មានសម្លុតអីតទៅទៀតទេលោកសំរងស៊ីលោកសំរងស៊ីបច្ចុប្បន្នភាពនេះអ្វីដែលលោកសំរងស៊ីឲ្យបាននិយាយមកហើយនេះសួរថាអ្នកណាកំពុងតែដឹកនាំតើអ្នកណាកំពុងតែដឹកនាំប្រទេសកម្ពុជាបច្ចុប្បន្នភាពនេះខ្ញុំគ្រាន់តែសួរទៅលោកសំរងស៊ីឯងឬមួយក៏អ្នកជំនួយការរបស់លោកសំរងស៊ីឯងមុននឹងហាមាត់និយាយត្រឹមគេថាបច្ចុប្បន្នភាពនេះ
mê đặc nôm cam bị chia chiên nổ na tập bắt nâng tê và sân hiệu xong là si anh dốt này dễ ông chú ông bí mê đặc nôm bạch bọn phía nhẹ xâm đạch và bó thập tay hôn mà này lúc này dụ rọt màn tay tay tạ nhị xâm đạch để cho hôn sáng chia và thiên cả nạc bác hỏi có chia và thiên bật sập hìa tại cả đặc nôm này dụ rọt màn tay thamay này dễ ở chòm thân nông vì lệ thân nạc này dô bái đá cầm bông để kê đặc nôm bạch bọn phía nhẹ bạc ตอนนั้นจำมาแต่ตัวขยงตัวตามฉอดนาโมยตามประเดี๋ยวนั่งหอกนาโมยแต่เที่ยงแต่นอนประเดี๋ยวทำผู้ชี้เอากี่มาดอยเสรีกรมสมรสเกี้ยกรมเธอบาปีเบื้องบ้านจะปิดนั่นนะและทำปีนั่นนะคือให้มันเป็นเจริญและคันไอ้ตั้งแต่มูลเหตุไอ้บางทีมันชลายตอบจะมวยลูกซ้อมแดงซีไอ้มูลเหตุไอ้ทีมันดักและคันไอ้ไว้ดอยซาดีรัฐบาลลูกรีรัฐบาลสับไงเนี่ยลูกอ่านวัดในฉบับกระทรวงยุติธรรม หรือมวยเกออะไรวะไอ้ตามจะบ้าประทัดทอมันนุ้ยมันจอจ้าชิมวยนั่งอกกระติจุนหรือมวยกรมอกตีมบ่าจังมันเจ๊ใช่ป่ะปนังไงรีดรัฐบาลสับไงนี้เกมันชายตอบเกมันจอจ้าอาไว้ในลูกซ้อมแรงซีไอจังบานในซาลูกซ้อมแรงซีจอบชั่วอัมพีอกกระติจุนหายจอบชั่วอัมพีกรมอกตีมในซาเอในซาผมบุญไปจิก้า แต่เกียงโกงมันนึกนะคงศพไทยเนาะอ่าแล้วเซ็งเซ็งเจ็ดพอกป่าไว้เสร็จแต่เมียนขอใบขอเองจริงๆจำจ่ายใบบอลโฟนสระจริงๆจำจ่ายใบบอลโฟนสระเนี่ยบางไฮมอเจงนั่นเลยคงกันนายสังกุมชราเนี่ยบอลโฟนจำจริงๆจำจ่ายบอลโฟนสระป่ะเมียนอาศัยเตรียมตีมวยโจละอาศัยเตรียมตีปีนี้ดำไว้คือถ้าโจตั้งคือบังโฮชิมเนี่ยเลยตึกในขมายจำนวนจะอ่อนนี่ให้ได้รีรับทาบาปิตุบสกัด ก็เอาเมียนเบียร์ที่เคียดรูยังขมายขมายแต่ลูกซ้ำในซีไอ้ยกขมายดำไม่ช่วยไอ้ปลาได้ขมายดำไม่สำหรับขมายลูกซ้ำในซีไอ้ไม่ครวนแต่ลูกซ้ำในซีไอ้ชี้สิ่งจีดไอ้บารุนนั่นเลือดเลือดปฏิเลือดที่ไปเคียดทับตายเนาะจางสำหรับขมายได้ปุ๊บหรือใส่ให้เหมือนแม่เจ็ดละทางไอ้ตั้งตายไงคือความในจิตใจทอมันอาจจะเรื่องไอ้ห้ามความมันไอ้อากาศยนต์ห้องน้ำไว้ดักเที่ยว เรื่องไอ้ใครที่ไปเรื่องไอ้ตือรอบเรื่องไปเชื่อประรัตตือสำรับไปเชื่อประรัตถ้าก็มาเอาตัวซ้ำแรงสินั่นนะจังตัวนั่นนะเสียงชัดตั้งนะเตือนยังไม่ตัวเด็ดเด็ดเราเมาเนี่ยอนาคตผมไปเนี่ยลูกซ้ำแรงซีไอเมียนบานสตาร์เมียนบานหรือสำได้กับบอสทับไตคนเหมือนนัดเมียนบานยี่อัมพีเอาไว้คลาสกาห้ามคนลูกซ้ำแรงซีไอมาเราเมาเนี่ยเกี่ยวกับชายตอบท่าเนี่ยเฟิร์นนโยบายจัดซามาหมัดนึงนะ กีตบอลลูกซ้อมในซีไอ้กูตะขมายูไปจุ่มจำนวนกลาวได้ลูกซ้อมในซีไอ้เธอในโยบายดูทำไมบินไตจุ่มเรียบสบอกคุยสบายสบายตัวยังวิ่งตัดจับมันนึกสมัครเราอะนะมันนึกจานจังหวะกับหมอกระดมเคลียร์ทั่วหนังหน้าตามพลังมาจุ่มจงเคลียร์จุ่มไว้ซ้อมในซีกันเลยนะเว้ยหรือไอ้จักรหรือไอ้จักรกีดักก็หรือไอ้สมรักเองอะไรนั่นมันว่าลูกซ้อมในซีไอ้ตาอะไรขึ้นมาหน้าเกตตัวลูกมุนเตะ ประมาณเพียร้อยเวสันต์แต่กายสเพียร้อยได้เกี่ยงตัวจอลนาขมายดำไปจอลนาขมายไปจีฟูนอนได้จูเนี่ยอัมพีพรบยอยร่วมอัมพีเศรษฐกิจขมายดังจุนพลังตึงเนี่ยเกี่ยงอัดเอาขาดพรบยอยเกี่ยงเธอไอเรียมสเตียเอาไว้ในลูกซ้อมในซีไอจังโจลี่แต่ซาเกี่ยงมันฉลาดตอบไอซาเกี่ยงยุลตั้งแต่ลูกซ้อมในซีไอจีโอกระตุ้นมวยตีปีจีกรมอดเตรียมรัฐธรรมนุนขมายเมียนกัจจอจ้าจมวยนังโอกระตุ้นรุ่มมือกระตุ้นอดเตรียมเต็มนี่จีฉบับรัฐธรรมนุนเนี่ยเ
ธรรมนุนระบบการเมืองมันจ่อจ้าจมวยังกรมอดเตรียมหรือมุ้ยกระจุนปนใต้ริกระถาบักบักที่จมห่อเนี่ยได้ดาพลข้อจมวยังกรมอดกระจุนนั้นอาโจรมาคลุมประเทศเซสบดสมโตริกระถาบักริกระถาบักกิบักที่จมห่อแต่ตู้สวากุ้มขมายดุขณีเอาบักจมน้อยยี่หลุดซ้ำแรงสิจำตัวเที่ยวหรือจำสวาปงเที่ยวไทยผมบุญปิจิกาชนำปีกวันตัดผมบุญนั้นในจอบกุ๊กในลายเด้ฮะจับเทียนไปหรือในจอบกุ๊กในลายเด้กาจอบกุ๊กนั่นคือดาวซาเนี่ยนาดาวซากรมอุติมตึกทำไมจอบกุ๊กทำไมเพี้ยคลุ้นแต่ในประเทศไทยริมดาวซานั่นดาวซาเนี่ยนาดาวซากรมอุติมได้ที่ราคาบ้าที่จอบกันแต่ลูกซ้ำแต่ซีไอยูอย่างไม่ได้
hay tí mụn máu kì ắt đăng video nưng khlah ha pân à lưng lịch lưng máu tiệt rương video tằng miên crop bai proman kế man kế sai kream tí 1 thơ sâm rọp chô sai kream tí 2 trơ thơ ắt tkhiet rbiep mịch khlah ntí tiệt lư sâu ạ ba ni chmịch ơh ni ha mần mên lịch lên thêng ha đai ban bâng hơh chô hay kì yô ta đạc nưng video na lục sâm nè CI kư sum kolum chmuoy bục kul tằng ơh nưng đambei thơ rat pa ha rịp rat tha ba pịt prakot mên ni sanom rương kan da miên phos tang tiệt ạ còn ở hiện châu chi chôn châu thế bỏ còn ở thế à lấy nữa đi gặp thà bá mấy này kẹo toàn miền gì ấy mà mắt chỉ môi quạt sóc bà à riêng cách cho cha riêng ấy quạt châu phố quạt mình men chi nhận là vô bài sắp ngày ni lục sao mẹ xin màu ni ha mình men chi nhận là vô bài thế chi ông cần được chôn ni đi gặp thà bá cái đặt tổ rồi ta hỏi việc cấm ở tim thời tiết bà riêng ấy để đi gặp thà bá mấy này kỉ nghiệm mà cho cha nghiệm mà này gì chỉ môi lục sao mẹ xin bị ắt bị cháo bà kia nghiệm mà này dây chỉ mới lục xong này xí việc không được cho bác đặt thọ mà nói nhiều bọc mai mình cho trái chỉ mới được cầm một tiêm lấy mũi ốc cần chỉ chôn nam mũi để trong thua lúc đi ập tha bị bà kia ập lại tỏ thế bà kia thua tới vận tải chôn một đạp tôi lại cầm bông đã ta miên chỉ mới lục xong này xí nữa chết thà lục xong này xí tới vận tải lục xong này xí thua pro trắng chỉ mới nâng mặt đất phía trán lại kia bán bọc nó ao đi ập tha bán đằng nó ba chục bàn là phía này แต่ปอนต์ตั้งกำรงมีแต่พุ่มหนึ่งวัดปมบุญปิจการการชามปีปอนต์ปมบุญนั่นก็มีกำรงมีแต่พุ่มหนึ่งวัดเรื่องตีปีเรื่องตีใบเราเข้ามาต้นไปในตาเมื่อกำรงมีแต่พุ่มหนึ่งวัดเซ็นเจ้าได้แต่ลูกสาวแม่เสียบะยังชาวติดจะเจ้าปอนต์ตั้งสารได้ตัวใบกำรงนั่งปีใบดองได้คือกำรงนำไปสร้างสมบัติโครงการรูปในสหรัฐอเมริกาแต่นาบังการอักกำรงมีแต่พุ่มมีวัดตีมวยตีปีตีใบเราโดนเนี่ยใส่มือสกุลนั่งเตี้ยคือกำรงสมบัติดำใบเอาสหกุมขมาในวิภพโ
ือชีดำนาเตอร์ตัดเด็กในสันทากีบกายปรามกายไอนาเตอร์จุงการกรณ์เนี่ยพูดซ้ำเองประมูลเลยให้บานเทิมแต่ตรำนั้นตัวอับบานเตอร์วินเตอร์นี่ก่อนจะชักชุดมุ้ยจิลบ่ายบอลเนี่ยไปช้างกีเทือดำไปไปช้างกีตาจะเทือนจังเอาไอ้มหาชนในทางแกบเต้นมีนจิ๋มเนื้อเตลุลูกซ้ำแหล่ซีเนี่ยใส่มูสักโฮยจังเต้นี่ให้แกให้พวกไปช้างเธอดำไปไปช้างเหมือนแม่เทือนในยุบบ่ายดำไปโรยยุทธศาสนามุ้ยเอาชนะให้หนึ่งจังเราเรียบละที่ไปเจือทับตายได้บ้างซีซาร์เพิ่มได้ช่วยกับร็อกพิชไก่แต่จีเยอะฮะมันไอ้ตังตามเคยกูบาดทวีปอรอกมีนายช่างไอ้ต้องสำรองแต่ดักนอมแต่ชี้ติดน้ำยางไม่เตอร์ตอนเปย์บริเวณได้นั่นมันใช้ได้เพียบปรับเอาเกงงบไปซาลุกซ้ำในซีไอ้เธอเนี้ยก่อนอ่ะเปี้ยนายทวีปอรอกมีช่างไอ้ก่อนนั่นยี่เอาเกงช่วยจมบอสไปซาลุกซ้ำในซีมันก็มันอันนัดเราไปเชียบปรับสโลตรังฟองต้องไปใช้หนึ่งสังเกตไหมลูกซ้อมในซีไอโจเจ็ดงูงงขมายนึงอาจารย์แต่สังเกตขมายขมายนี่ไอตาลูกซ้อมในซีไอสิงเจียดเอาไว้อปุ๊บมาได้เชียจนเจียดไออาจารย์เอาขมายนึงมีการบุกโหชิมเนี่ยกำหนดปมบุญบัญชการนึงต่อแต่จีดนู่ให้ปัจจุบันเพียบนี่กงขมายนี่สัตขมายจำลองเท้านี่เกมมันหลงงงเต้เกเรียนโซเจดังสมานนะเกการเปลี่ยนสกสารเพียบนี่เกมมันเอาการล่างในเวลที่คิดเลือดตีปีเต้เกมันเอาแต่ติดจีรบกครูนเกแต่กิการเนื้อมีนสไรเพียกรามมันลกสันในเพียนี้มีนเรื่องอาไว้มวยแดกกลับด้วยหลังมุนต่อแต่ทีเต้ในให้แต่กิโจร่วมจอลนาขมายดับใบจอลนาขมายประจิตฟูนอนในโจเนี่ยตูเตียงประเทศเนี่ยไปสั่งแต่กายสักเพียรอยเชียงให้แต่จอลนาจงกราวเนี่ยบานนี้บางฮันปีพบโลกไอขึ้นแต่ขมายรวบรวมเนี่ยระเบียบไม่คละกำเต้บอกมังกุสวรรค์บายมีมสังยมอันนี้บายมีมสังล้อๆนะมากำเต้ยมความโตรกาบสารบอมไงมาวิอันนี้นอนคณิกิดเอาไว้มุ้ยได้ไปเชียร์ปวดรักทำไมเต้แต่เพื่อมีการที่จำร้านดับไปประกวดไปเจนในประเทศเก๊สองค้างในเกมินกำนันไปเชียร์ปวดรักเกมมาโรยเลียนไปสับเลียนเนี่ยทำไมแต่ผมเปิลรับเลียนเนี่ยกู้แต่กิดเนี่ยแต่เธอไม่อยากทำไมนั่งปีดำนอมุ้ยเต้ดำนอมุ้ยปีโกนจ้ามุ้ยตะโกนจ้ามุ้ยเจ็ดอาชีพเพียบปุกควันนั่งรวมเบียร์ไม่คลาดอัดกึศเลยเอาไว้ในริรัฐาบาลที่คอมแต่บิดบาดได้จะเต้มาเราปันเลยแต่ครูนไอ้เจงแล้วกำนึกสังเกตนะไม่เธอไอ้ขมายนั่งมาฮอนร้ายปันได้บิดมันฮอนขมายเรียนโซนฉบับนะไม่เรียนในมาฮอนร้ายสำหรับเตจีนนั่งเวียจารันดองรุ่ยมหาปรามรวยชามรวยไทยแต่สมัยไดจูนี่เวียมันอาการลางเต้ตัวใบอ้อดอกกำรนากระดอยกูกินเนื้อแต่ตาเปียสกสันติเพียบนี่ดอกยูอังไว้ดอกโกนใจจำนวนกล่าวก้มสังคมท่ามีเรื่องอะไรการลาไงซะบานในไอเทอร์นักข้อฉบับในจำนวนงามมุ้ยหัวมันตอนหอมรีรัฐาปีบาอีกจักรเทียนกาตามก็สูงยุติถอดแต่ปั้นหนึ่งเนี่ยนาเทอร์เนี่ยนั่งตัวจังบอกโอนในสกมายก้มห่อไอซะ
กลโลการยุ่งยุ่งระบบกรมอดีมนักไทยเป็นสับบ่พ้นเกอจอบกุ๊กจอบจังหวะจมูกหนังบ่พ้นเต้คือบ่พ้นเต้แต่ปลอดปลากรมครัวซาจอบกุ๊กไปซาเกกรมอ้อยจันเบาเกตอติดโจร่วมเจ้าละนาขมายอัมปีประจีฟูนอนในโจนี่เจียกตาสำคัญตุกดอกโกนใจบ่พ้นเต้จมนอนเต้ากรมอ้อยยืงยกลุยแต่จูเกให้เซนังฮามเทดอโน่ในเลือดตึกในโดนตาบ่ยืงปีจมนอนดาวโน่ยังขมายเรียนโซจ้าจอนไงบ่าขมายเรียนโซ่จมน้อยจังอ้อนี่รับชนะมาให้ดอกเต้โกนขมายและขณะเลิกเติร์ดแต่โจรวมหายเมียนเมย์ดักนอมนาได้บ่มพ่อในจอละนะขมายไปจีฟูนอนได้โจเนี่ยตาเมียนเมย์ดักนอมนาพิมุนบ่มพ่อจังเทไรซาออกกาเวียมาดอนเอาไว้เด็กขมายอาจเฟื่อบ้านเอาไว้เด็กขมายอาจเธอบ้านขมายอาจโรลุยเธอบ้านริดกระถางบาปเกิดเติร์ดเฟื่อไอจอได้บ้านนี่จีโกนโยบายบุ้งรูบุ้งรวมจีบขนมปัจจุบันเพียบเนี่ยออกมาเจ็ดสลันประเทศระบอกล้วนมีแต่พูดระบอกล้วนตึกอัมพีจารันเซตเกตประเทศระบอกล้วนทั่วไปนาตีนากราวนี่กรันตะเก้เพื่อนโยบายดำไปออกมาชนะชนะทางออกเนี่ยมันไงไอ้ตามเธอกูแต่จีจนห่อตาแล้วคนสร้างตึกเรียบมั่งจนห่อจำเละจนห่อหน้าดักสามดาวสีนังมั่งจำเละสำหรับซาวแมนซีไม่ได้ไอ้เด้อนักเรียนไอ้เด้อจุกพวกเท่านั้นสำหรับจะโจ๊กก็ชมเยอะๆช่วยลูกซาวแมนซีเนาะแบบอัพยาวบ่าอันนี้ชมยี่แต่ชอบท่าบ่ากว่าท่าบางยี่จะมุ่ยมนุษย์แต่มนุษย์แต่ทรอปละอ๋อใบตาจะชูแต่เว้นแต่ยี่จะใส่ตีบบางท่านไปเรียกวันกลางยี่ชานนะขนมประเทศโน่ท่านกลางประเทศโน่ดำไปปังเรื่องไปเชียร์พวกเราอัมพีเศรษฐกิจสับไงเนี่ยตาตาเถื่อไปครับการเงียรีกับภาพิบาลลูกซอมแมซี่ลูกซอมแมซี่ไอ้ฟลอปเธอกาสเพียร์รวมมือกับเพื่อนสเพียร์ได้ขยมอัดทรอดเด็กขยมตะลงมูจอมในสกอันเล็กเนี่ยเพียร์ครวนเมาอัดดังระเบียบระบอบอัดดังอัมพีรัตบาระเบียบการเงียเธอเตะอัดบานชลองกัดภูมิมันรัตบาระเบียบธนาดังนอมแมเนจเมนต์การดังนอมการเรียนตามระเบียบการดักน้อมประเทศเชียร์อัดบานเตะลูกซ้อมแนซี่ไอ้กูจะโยนกูจะโยนที่จะมันนั่งเอาไว้ได้รีรัฐบาลเธอมาเนี่ยมันดำดาโกนขมาขนมขนาดมุ้ยแต่ดักน้อมประเทศเชียร์ไอ้เต้นั้นจะร้อนระบอกและที่ไปเชียร์ทับไตตัวใบมันบานมาร้อยเพี้ยร้อยก็ดาวไอ้เอาจากบานจัดสับหรือมุ้ยไปสับเพี้ยร้อยจัดสับกลางเพี้ยร้อยเปียกจวบแต่ให้ไปเติมมกให้จำนวนนี้บางประเด็นจำนวนกล่าวยิ่งล้างล้างเตี้ยทายเบียใบบุญจำนวนกล่าวมาเนี่ยนี่เต็มแต่ปีจำนวนเตะสำนักได้โจไอ้มาโจมาดอสำนักกระบอกทำไต้หุ่นมาไหนเติมแต่ปีจำนวนเลยแต่การดักน้อมนั่งเรียนจำนวนระเบียบไม่คละยิงไปโยนขึ้นจากการดักน้อมการโรคลุยโรคดมนอสลายครุบสับใบยางของออกตีขนมตีกลายซองคางตีฟองตาการดักน้อมเรียนจำนวนระเบียบไม่คละขนมเนียมเชียเมดักน้อมก่อสร้างประเทศรุ่ยพอดีบอลมาหลายปุ๋ยซ่าให้บาดได้จะเตี้ยนเสกซ้อนให้มาดอของเรนนี่สุดท้ายตาการคัดข้อมระบอกเรียนถาบาบีไม่คละគេអត់មានពេលឆ្លើយតបលោកសំរាស៊ីឯងតាំងពីល្អរហូតធ្លាក់ខ្លួនមកដល់ឈួតក្នុងការបំផុសប្រឆាំងប្រជាជនដែលចូលតែដល់វាមិនអីទេចំពោះខ្ញុំរឿងអីទៅទៅអ្នកដែលគេជីកជនហោះជាមួយខ្ញុំគេដឹងអីខ្ញុំគេអត់ស្គាល់ខ្ញុំផងតែបាច់ជនហោះគេអ្នកជនហោះមិនស្គាល់មនុស្សជាច្រើនអញ្ចឹងឃើញទេកម្ពុជាដេលីក៏យកសម្ភារអបតអដាលដែរយកសួរដើម្បីបង្កើតអចលនានឹងឲ្យត្រូវនឹងអចលនាខ្មែរដើម្បីវិជាតតែរបស់អ្នកស្រីមូសុខួនបំផុសហ្នឹងការបំផុសមនសិការខ្មែរហ្នឹងឲ្យប្រឆាំងនឹងខ្មែរគ្នាឯងរាជរដ្ឋាភិបាលគេធ្វើចលនាខ្មែរហ្នឹងចលនាជាតិនិយមបាទនិយាយចង់ថាចលនាជាតិនិយមនៅក្នុងប្រទេសដែលរាជរដ្ឋាភិបាលដែលគេបង្កើតចលនាជាតិនិយមអំពីប្រជាធិបតេយ្យនដៃចូលហ្នឹងបែរឲ្យនៅខាងក្រៅស្រុកនេះវាគេបង្កើតចលនាខ្មែរដើម្បីវិជាតតែរប្រឆាំងរាជរដ្ឋាភិបាលចោទថារាជរដ្ឋាភិបាលជាប្រទេសមួយផ្ដាច់ការនេះនយោបាយរបស់គេអញ្ចឹងយើងឃើញការចោតរបស់គេនឹងវាអញ្ចឹងប្រហែលថ្ងៃនេះថ្ងៃទី8ថ្ងៃទី9អីហ្នឹងឃើញអីគេថ្ងៃទី7ទី8ហ្នឹងឃើញគេទៅបរិហាគេរាជរដ្ឋាភិបាលវាមិនខ្លះនៅប្រជុំអង្គការសិទ្ធិមនុស្សនៅប្រទេសហ្សេណែវនៅប្រទេសស្វីសហ្នឹងឃើញអ្វីដែលគេធ្វើទាំងអស់ហ្នឹងគេដាក់ញត្តិអីប្តឹងវាមិនខ្លះអាហ្នឹងដោយសារអង្គការខ្មែរដើម្បីប្រជាធិបតេយ្យចេញពីក្រមក្បត់ជាតិ3ចំនួនហ្នឹងគេបង្កើតអង្គការហ្នឹងថ្មីដើម្បីប្រឆាំងជាមួយនឹងចលនាជាតិនិយមរបស់ខ្មែរគឺប្រជាជនហ្វូណនដែលចូលនេះត្រង់នឹងហើយដែលរាជរដ្ឋាភិបាលគេដកស្រង់ស្ថិតិក្នុងរយៈពេលខ្លីគ
เกิดดังแต่สันตุประจีบรัดขมายขนงหนึ่งกลายประเทศโจรวมความตรวจในจอลนาจีนยมอัมพีประจีฟูนอนไดโจนี้คลังระเบียบนาคลังคลาเมนเตนกรุบขณีต่างออกได้ซาติจังเคยประจีฟูนอนไดโจนิสดาหรือมวยตำบอลคลาสกระเทือทำไมนักอ่านดังจุนพลตึกสำรับเศรษฐกิจขมายกมอ้อยขาดบ้องจุ่มปุ่นเนี่ยวินิยมตุ้นจำนายทำกาช้านแต่ประเทศทางการโลกประชามชามปัญหาปัญไตลูกซำนาซีใบจะเจงมาขนมอยากเป็นประมาณใครนี่วีประหารนี่ยีกรุบสับแบบยังกรุบสับแบบไม่เป็นช่างนึงจอละนะขมายจีนยุ่มอัมพีประจิตฟูนอนในโจนี่บ้านี่จีกลมนึกจมโตอัมพีโอกระติจุนให้หนึ่งกรมอุติมมันดูเฉยจ้าจังตรงเบอร์นะครับตรงเบอร์เพนนะครับกับคนสร้างจุดเพนเดียวกับจังคนสร้างเติร์ดปรับตรงคนอัดสิจ้าท่าอัดเดออัดมีนวิทยาตะการไอ้บางยนห้องต่ำเล็กอัดมีนวิทยาตะการไอ้จัดนะบางคนจนห้องนะตาเก็บบางบางหายหรือไงตายนห้องนู่ลูกสาวแม่สิจีนั้นบางจีปีปฏิบารังตลอดตำนาหายนห้องคลายนห้องมวยน่าได้แต่ตัวลูกสาวแม่สิยายไงดมบงปมบนวิจการหนึ่งการมาลูกสาวแม่สิยายจีนห้องจอดเต๋อปฏิมาเลเซียปฏิมาเลเซียแต่จุกจุ่มเคลียร์นู่ไอ้ก็แต่จุกจุ่มจมุ้ยคณะปะไปช่างมาจะคณะปะไปช่างปฏิมาเลเซียตั้งเตี้ยตาลูกสาวแม่ซีไอ้ผมโมลุยผมมานขนมจอนะผมบุญวิจิการนั่งตู้เตียงวิภพลูกนั่งโยตัดได้ซีชายในสัตติกรองมาเลลานุบานผมมานไงม้อบ่มพ่อจอนะในศพไทยเตียนนี่คือยังเธออัศเทหรือพิบขนมประเทศกำปองแต่บ่จำเพี้ยนอมปีละที่ปิจิตรทับไตอมปีเศรษฐกิจการเปียดเอาปิจิตรปรับได้เงินการเงินในขนมสลบนุแต่ลูกสาวแม่ซีไอ้โกไอ้วอลฉน้ำปีปอนดอกผมบุญตามฉน้ำปีปอนดอกผมใบโก้ครองประเทศนั่งไอ้วอลอาณาจอบกุ๊บไอ้จอบแต่เอาจากอันมันเธอในโยบายหรือใบชั่วอันจะแก่ประเทศแต่การไอ้จับเนี่ยบางปอนจนหักดักกุ๊บรับโอ้จนหักเกะมีการกำเนียงมาให้แบบเรื่องนั้นนะเพียงนักคิดมันบึ้งย่อมนักเงินสักเพียบสักได้เพียบทั่วดำนาบ้านอันนั้นย่อมต้องไปเรื่องมาแล้วมาเจ้ขึ้นเยอะใครเติมสายขันสายนั่งบุกหิงสมบัติยนต์ห้อยเชิงจอดแต่สกมายมือตาดีกระทาบาทำไมนั่งกิเธออย่างไม่ตาเฮียนตาอ่ะ